ذي قرة عيوني، ها هي صلاتي. الحمد لله والصلاة والسلام على رسول الله. ނަމާދަކީ އިސްލާމް ދީން އެކަންކަމުގެ މައްޗަށް ބިނާވެގެންވާ އިސްލާމް ދީނުގެ ފަސް ރުކުނުގެ ތެރެއިން އެންމެ މުހިއްމު އެއް ރުކުން. ޝަހާދަތުގެ ދެ ކަލިމައަށްފަހުގަ އިސްލާމް ދީނުގަ ދެން އިސްކަން ދެވިފާ މިވަނީ ނަމާދުގެ އަޅުކަމަށް. އެހެންކަމުން އަޅަކު އަދާކުރާނެ އެންމެ މުހިއްމު އެންމެ ރިވެތި ޢަމަލަކީ ނަމާދު. ޢަބްދުﷲ ބިން ޢުމަރު ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން އައިސްފާވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރެއްވި، بني الإسلام على خمس. އިސްލާމް ދީން ބިނާވެގެން ވަނީ ފަސް ކަމެއްގެ މައްޗަށޭ. شهادة أن لا إله إلا الله وأن محمدا رسول الله. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާ ކަމަށް ހެކިވުމަށާ އަދި މުޙައްމަދު ޞައްލަﷲ ޢަލައިހި ވަސައްލަމައީ ﷲގެ ރަސޫލާ ކަމަށް ހެކިވުމުގެ މައްޗަށޭ. وإقام الصلاة، ނަމާދު ޤާއިމް ކުރުމުގެ މައްޗަށޭ. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެނގެންދަނީ ޝަހާދަތުގެ ދެ ކަލިމަޔާ ގުޅިގެން ދެން އެންމެ ފުރަތަމަ ޢަމަލުތަކުގެ ތެރެއިން މި އަންނަ ކަމަކީ ނަމާދުކަން. އެއަށްފަހުގަ ޙަދީޘް ކުރައްވަނީ، وإيتاء الزكاة وحج البيت وصوم رمضان، ޒަކާތް ދިނުމާ އަދި ﷲ ތަޢާލާ ގެކޮޅަށް ޙައްޖުވުމާ އަދި ރަމަޟާން މަހުގެ ރޯދަ ހިފުމެއް. އެހެންކަމުން އިސްލާމް ދީނުގަ ޢަމަލުތަކުގެ ތެރެއިން އެންމެ އިސްކަމެއް ދެވިފާ މިވަނީ ނަމާދަށް. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن خير أعمالكم الصلاة، ތިޔަބައިމީހުން އަދާކުރާ އެންމެ ހެޔޮވެގެންވާ އަޅުކަމަކީ ނުވަތަ ޢަމަލަކީ އެއީ ނަމާދެއް. ހަމަ އެހެންމެ ޢަބްދުﷲ ބިން މަސްޢޫދު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން އައިސްފާވޭ، ތިމަންކަލޭގެފާނު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ސުވާލު ދެންނެވީމެ، އެންމެ މަތިވެރިވެގެންވާ، މާތްވެގެންވާ ޢަމަލަކީ ކޮބައިތޯ؟ ޙަދީޘް ކުރެއްވިއޭ، ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމެއް. ދެން ދެންނެވީމޭ، ކޮންކަމެއްތޯއޭ؟ ދެން ޙަދީޘް ކުރެއްވިއޭ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމެއް. ދެން ތިމަން ދެންނެވީމޭ، އެއަށްފަހުގަ ކޮންކަމެއްތޯއޭ؟ ޙަދީޘް ކުރެއްވިއޭ، ﷲގެ މަގުގަ ޖިހާދު ކުރުމެއް. އެހެންކަމުން އަޅުގަނޑުމެންނަށް އެނގެންދަނީ މި މަތިވެރިވެގެންވާ ނަމާދު، އެ ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުމަކީ އެއީ އެހެން ހުރިހާ ޢަމަލަކަށްވުރެ ﷲގެ ޙަޟްރަތަށް ލޮބުވެތިކަން ބޮޑު، އަދި އެހެން ކޮންމެ ޢަމަލެއް ކުރުމުގެ ކުރިން އަޅުގަނޑުމެން އިސްކަން ދޭންޖެހޭ ކަމަކީ ނަމާދު އޭގެ ވަގުތުގަ އަދާކުރުންކަން. އެހެންކަމުން ކަމެއް ކުޅަ މީހާޔަށް ތިމާ ވާނީ ނުވަތަ ހެޔޮކަމެއް ކުރި މީހަކަށް ތިމާ ވާނީ ފުރަތަމަ ނަމާދު ކުރުމަށްފަހު ދެން އެހެން ކަމެއް ކުރުމުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤިޔާމަތް ދުވަހުން ނަރަކައިގެ ޢަޛާބު ލިބިގެންދާ މުޖްރިމުންގެ ވާހަކަ ބަޔާން ކުރައްވާ މުރްސަލާތު ސޫރަތުގަ ވަޙީ ކުރައްވަނީ، وإذا قيل لهم اركعوا لا يركعون. އެބައިމީހުންނަށް ރުކޫޢު ކުރުމަށް އެންގިއްޖެއްޔާ އެބައިމީހުން އެކަމުން މަނާވެގަނޭ. އެއަށްފަހު އަންގަވަނީ ނިންމާލައްވަމުން، فبأي حديث بعده يؤمنون. އެއަށްފަހުގަ ދެން ކޮން ވާހަކައަކަށްހޭ އެމީހުން އީމާންވުން އޮތީ؟ އެބަހީ ނަމާދު ނުކުރާ ކަމަށްވާނަމަ ޢަމަލެއް ނެތި، އަދި ޤުރުއާން ދޫކުރާ ކަމަށްވާނަމަ އީމާންކަމެއް ނެތި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته. ذي قرة عيوني، ها هي صلاتي.